শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহি প্রত্যেক দিন রাতিয়া আমার উস্তাদরে ইংরেজর মিলিটারির পুলিশ অলে আঁর উস্তাদরে এক জাগার মইধ্যে লই যাইতো, আঁরে যাইতে ন দিতো। মৌলানা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি চিন্তা গইত্তো, আঁর উস্তাদরে হডে লইগেল? শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহিরে রিমান্ডত লই যাই, লুয়ার শিক গরম গরি, কুমরর সমস্ত গুস্ত বেগ্গিন ঝরাই ফেলাইয়ে। শুধুমাত্র ইংরেজর পক্ষে উগ্গা ফতোয়া দিবার লাই। কিন্তু শাইখুল হিন্দ রহমতুল্লাহি আলাইহি নিজর সমস্ত কুমরর গুস্ত বেগ্গিন ত্যাগ দিয়ে ইংরেজর পক্ষে ফতোয়া দিবার লাই রাজি ন অয়। সুবহানাল্লাহ। شاد باش ای شاد ضیای سرزمین دیوبند، شاد باش ای شاد ضیای سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند، ان میں ہو قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হদ্দে, আমার উস্তাদরে শেষ গরি দিয়ে, তারফরও ইংরেজর লয় আপোষ ন গরে। আঁই বুখারী শরীফ ফরাইয়ুম বালা হতা, ইন আইয়ের দে ফরে, আঁরে সমাবেশত যাইবাল্লাই বুলি তোঁয়ারা বাধা ন দিও। আঁর হাঁদর মইধ্যে ইয়ান আজি রুমাল লইয়ি দে নয়, কাফনর হঅর লইয়ি দে, হয়তো ফিরি আইস্যুম, নইলে এই ইংরেজ সরকাররে বিতাড়িত গরি আইস্যুম। ইবার নাম অইয়ে দে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি। ہے عزم حسین احمد سے بپا ہنگامۂ گیر و دار یہاں، شاخوں کی لچک بن جاتی ہے، شاخوں کی لچک بن جاتی ہے باطل کے لیے تلوار یہاں۔ یہ علم ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ عابد کے یقیں سے روشن ہے سادات کا سچا صاف عمل۔ آنکھوں نے کہاں دیکھا ہوگا، آنکھوں نے کہاں دیکھا ہوگا اخلاص کا ایسا تاج محل۔ یہ علم ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ قيل من أبا يا رسول الله؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو۔ یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیر فیض کا ایک خوشنما دربار ہو۔ یہ ضمیر فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، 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 محمد رسول اللہ، صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ঈমানর সহিত বাঁচাই রাহি, চন্দনাইশ উপজেলার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ, প্রাণপ্রিয় মাদারে এলমি বেশারত নগর রশিদিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন, উলামায়ে কেরাম এবং দ্বীনদার মুরব্বি অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে মাদ্রাসার জলসার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। বেশি লম্বা হনো বয়ান গরন মকসদ নয়, উদ্দেশ্য নয়। আঁরা অইলাম দে এই বাগানরই ফুল, এই মাদ্রাসারই ছাত্র। যেই জাগাত মইধ্যে হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি বইস্যে, যেই জাগাত মইধ্যে হযরত আল্লামা শাহ মফজল আহমদ সাব রহমতুল্লাহি আলাইহি বইস্যে, জাগা ইনত বইয়ন, ইয়ান এক প্রকারর বেয়াদবি। কিয়ামত হাঁছা গিয়ে দে। তারফরও মুরব্বি অলর পক্ষত্তুন অর্ডার অইয়ে বইবল্লাই, আল আমরু ফাওকাল আদব হিসাবে অনরার সামনে উপস্থিত অইয়ি। আল্লাহ পাক রব্বুল আলামিন মাদ্রাসারে কবুল গরুক। মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন আল্লাহ ব্যবস্থা গরি দিক। হযরত মহতম সাহেব হুজুর রহমতুল্লাহি আলাইহি মসজিদর ফাশে শুই থাইক্যে, অনরা জানন। আল্লাহ হুজুরর রুহানি তাওয়াজ্জু, রুহানি ফুয়ুজাত দি মাদ্রাসার জাহের বাতেন তরক্কি নসিব গরুক। আল্লাহ কোরআন শরীফত ফরমাদ্দে, "إنما يخشى الله من عباده العلماء।" আঁর বন্দা অলর মইধ্যে আঁরে বেশি ভয় গরে দে আলেম অলে। আলেম মানি আঁর মতো আলেম ন। বসননগরর মহতম সাব রহমতুল্লাহ আলাইহির মতো আলেম। আঁরা ন দেহি। অনরা যারা দেইক্যন জানন, এই অঞ্চলর মইধ্যে এমন কিছু আলেম আছিল দে, যারার চকুর ফানি পৃথিবীর মানুষ অলরে হাঁদাইয়ে। দোহাজারী মাদ্রাসার হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাইহি। এন হনো অঞ্চল নাই যেডে হুজুরর চকুর ফানি ন ফরে। বসননগরর মহতম সাব হুজুর মাওলানা মফজল আহমদ সাব রহমতুল্লাহি আলাইহি, এন হনো জাগা নাই যেডে হুজুরর চকুর ফানি ন ফরে। ইতিহাস সাক্ষী, যেডে যেডে হুজুরর চকুর ফানি গেইয়ে, যেডে যেডে হুজুরর কদম ফরি গিয়ে, জাগা ইনর মানুষর মাথাত টুপি, মুখত দাড়ি, সুন্নতি লেবাস, সুন্নতি পরিবেশ কায়েম অই গিয়ে। এতল্লা হক্কানি আল্লাহওয়ালা, চকুর ফানিওয়ালা, সুন্দর পাঞ্জাবিওয়ালা ন, চকুর ফানিওয়ালা আলেম তৈরি গরন নান অইয়ে দে মাদ্রাসার আসল উদ্দেশ্য। ব্রিটিশ অলে এই উপমহাদেশর মইধ্যে 200 বছর ফইয্যন্ত শাসন গইজ্জে। ইতারার প্ল্যান আছিল দে এই ভারত উপমহাদেশত্তুন ইসলামর আলিফত্তু ন রাহি সমস্ত মুসলমান বেগ্গুনরে ইহুদি খ্রিস্টানর পা চাটা গোলাম বানানোর উগ্গা প্ল্যান প্রোগ্রাম গরি। নামে মুসলমান তাইবো, হামে ইহুদি অইবো। নামে মুসলমান তাইবো, হামে খ্রিস্টান অইবো। নামে মুসলমান তাইবো, হামে মুনাফেকি অইবো। ইন মুসলমান অলর উঅরে চাফাই দিবাল্লাই বিরাট এক প্ল্যান লই প্রথমে তারা ঢুইক্কে দে ব্যবসার নাম দিয়েরে ইস্ট ইন্ডিয়া নামক কোম্পানি। পরবর্তীতে যাই মুসলমান অলরে ক্ষমতাচ্যুত, মুসলমান অলরে ক্ষমতা হারা গরি, তারা ক্ষমতাত বইয়েরে 200 বছর ফইয্যন্ত মুসলমান অলর উঅর শাসন গরি। তারা স্লোগান দিয়ে, "हिंदुस्तान के लोग रंग और नस्ल की एतबार से अगरचे हिंदुस्तानी हो, हम उनको फिक्र और दिमाग की एतबार से इंग्लिस्तानी बनाऊंगा।" ব্রিটিশে ঘোষণা দিয়ে দে, এই ভারতবর্ষর মানুষ যদিও বা তারার বংশগত পরিচয় ভারতীয় অইলেও তারার চিন্তা চেতনা, তাহজিব তামাদ্দুন, তারার এই চিন্তা চেতনা ইংরেজর পা চাটা গোলামর মতো বানাই। হনে হইয়ে দে? ব্রিটিশে। তার মোকাবেলাত ময়দানত আইয়েরে বলিষ্ঠ কণ্ঠে হনো শক্তির পরোয়া ন গরি হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি ময়দানত আই বলিষ্ঠ কণ্ঠে ঘোষণা দিয়ে দে, "हिंदुस्तान के लोग रंग और नस्ल के एतबार से अगरचे हिंदुस्तानी हो, हम फिक्र और दिमाग के एतबार से उनको अरबस्तानी बनाऊंगा।" কাসেম নানুতবী রহমতুল্লাহি আলাইহি ঘোষণা দিয়ে দে, এই ভারত উপমহাদেশর মানুষ, তারার বংশীয় পরিচয় ভারতীয় অইলেও আঁই কাসেম নানুতবি যেই মিশন বাস্তবায়ন গরিবল্লা লাইম্মি, আঁই কাসেম নানুতবি যেই শিক্ষা ব্যবস্থা তারার সামনে চালু গরি গিয়ুম, এই শিক্ষা ব্যবস্থার মাধ্যমে এই ভারতবর্ষর মানুষরে মদিনাওয়ালা বানাইয়ুম। সুবহানাল্লাহ। যুদ্ধ চলের ব্রিটিশর লাই। যুদ্ধ গরেদ্দে হনে? মোল্লা কিছু নাই, গম মিক্কা উগ্গা পাঞ্জাবি উদ্দা নাই। ফেরেশাইয়ে চলাফিরে। বাজারদি আঁডি যাইবার সতি কাসেম নানুতবিত্তুন মাইনষে ফুতার দাম ফুছার লইতো দে, ফুতা বিয়ারি মনে গইত্তো দে। অ যেডে, আজিয়া ফুতা কি দর চলের, এন হইতো দে। নোট চিনে দে মাইনষে। কিন্তু ইবা যদি ইংরেজর সেই প্ল্যানর বিরুদ্ধে অবস্থান লইয়েরে 1866 ইংরেজিত আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্বপ্নযোগে যেই রেক টানি দিয়ে, যেই আঁক টানি দিয়ে, যেই প্রতিষ্ঠানর ভিত্তি দিয়ে, 1866 ইংরেজিত দারুল উলুম দেওবন্দ নামে যেই মাদ্রাসার ভিত্তি দিয়ে, সেই মাদ্রাসা যদি ন অইলে এতদিনে এই জাতি আগর মুশরিকর মতো গাছ পূজা এবং বাঁশ পূজার মধ্যে লাগি যাইতো। কিচ্ছু ন থাইতো ইসলাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্বপ্নযোগে ইশারা ফাইয়ে। প্রথমে প্ল্যান গরি দে এক্কান মাদ্রাসা গরিবো। কিন্তু ইতারার মাদ্রাসার এরিয়া যিয়ান ঠিক গরি গিয়ান অইয়ে দে ছোড। রাতিয়া স্বপ্নযোগে কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে আল্লাহর পয়গম্বরে হঅদ্দে, ও কাসেম, তুঁই যেই মাদ্রাসার ভিত্তি দর, শুধু এরিয়ার চিন্তা গইল্লে ন অইবো, এই মাদ্রাসার মধ্যে কিয়ামত পর্যন্ত সারা বিশ্বত্তুন এলম অর্জন গরিবল্লাই ছাত্র আইবো, এরিয়া এভাবে ন অইবো, আরো বড় গরি দঅ। স্বপ্নর মধ্যে যেভাবে আঁক টাইন্যে, ঠিক সকালবেলা যাইয়েরে দেহেদ্দে, স্বপ্নত যিবা আঁক টাইন্যে, আঁক ইবা সকালবেলা অদে অদে উপস্থিত আছে। সুবহানাল্লাহ। এই দারুল উলুম দেওবন্দ মাদ্রাসার ভিত্তি, চাইরগান জিনিসরে সামনে রাহি মাদ্রাসার ভিত্তি দিয়ে। 1 নম্বর, আকিদায়ে তৌহিদে খালেস, বিশুদ্ধ একত্ববাদর আকিদা। আল্লাহ এক এবং একক, অদ্বিতীয়, আল্লাহর হনো অংশীদার নাই, সত্তাগত অংশীদার নাই, আল্লাহর গুণাবলীর মধ্যে হনোকিয়া অংশীদার নাই, আল্লাহর এবাদতত হনোকিয়া অংশীদার নাই। আকিদায়ে তৌহিদে খালেস। 2 নম্বর, এত্তেবায়ে সুন্নতে রসুল, নবীর সুন্নতর পূর্ণাঙ্গ অনুসরণ অনুকরণ। কুহে টলত ন টলত ফকির, ফাআর লড়িত ফারিবো দে, কিন্তু আল্লাহর পয়গম্বরর সুন্নতত্তুন এক চুল পরিমাণ পিছপা অইতো ন। এইল্লা মানুষ তৈরি অইবল্লাই মাদ্রাসা ইন গরি গেছে। এত্তেবায়ে সুন্নতে রসুল। এতাল্লাই মুফতি সাব, ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি, বসননগরর মহতুম সাব রহমতুল্লাহি আলাইহির পীর সাব, মাদ্রাসা বাঁধি আল্লাহর হাছে মাদ্রাসা ইয়ান গছাই দেদ্দে, দোয়া গরেদ্দে কি হইয়েরে? اتباع سنت احمد ہو اس کے رنگ بو، اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا اس دور ظلمت میں تیرے یہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو۔ এই মাদ্রাসা ইনর লাই ডাইরেক্ট সম্পর্ক দারুল উলুম দেওবন্দর লাই, আর দারুল উলুমর ডাইরেক্ট সম্পর্ক রওজায়ে আতহারর লাই। সুবহানাল্লাহ। খাতামাতুল মুহাদ্দিসিন আল্লামা আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহি আলাইহি, জগৎ বিখ্যাত মুহাদ্দিস, হত বড় আলেম। সময় দারুল উলুম দেওবন্দ মাদ্রাসাত বৈঠকত মইধ্যে হতা চলেদ্দে। হদ্দে এডে যদি লাইব্রেরির মইধ্যে অইন ধরিয়েরে কিতাব বেগ্গুন ফুরি যাগই কেন অইবো? বড় লাইব্রেরি, সমস্ত বিষয়ের কিতাব এডে আছে। আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহি হদ্দে, ওয়া, অইনে আর জাগা ন ফাদ্দে না? অইন দেওবন্দ মাদ্রাসার লাইব্রেরিত কে ধইত্তো, অইন্য মিক্কা ধরি ন ফারে না? হদ্দে নয়। এমকান তো আছে, যদি দারুল উলুম দেওবন্দর লাইব্রেরিত আগুন ধরি সমস্ত কিতাব বেগ্গুন যদি জ্বলি যাগই, কেন অইবো হইদ্দে। আল্লামা কাশ্মীরি থিয়াইয়েরে হদ্দে, হনো চিন্তা ন গরিবা, অসুবিধা নাই। এব্বে নুরানি কায়দা অইতে বুহারি শরীফ ফইয্যন্ত সমস্ত কিতাব বেগ্গুন আমি কাশ্মীরি আবার ফুনরায় লেই দিত ফারি। হত বড় আলেম! এইল্যা আলেম তৈরি গরনর ফ্যাক্টরি, আলেম তৈরি গরনর কেন্দ্র অইলদে মাদ্রাসা। দারুল উলুম দেওবন্দ মাদ্রাসার ভিত্তি অইয়্যে দে রসুলর এশক, রসুলর মুহাব্বতওয়ালা, সুন্নতের পাগল কিছু উলামায়ে কেরাম তৈরি গরি দে। বেগ্গুন ন, কিছু তৈরি অইলে অই যাইবো। এত্তেবায়ে সুন্নতে রসুল। এতল্লাই আঁরার মুরব্বি অল দুনিয়াত সব কিছুর লই আপোষ গরি গিয়ে, রসুলর সুন্নতর বিরুদ্ধে হনোদিন আপোষ ন গরে। সব কিছু মানি লইত ফারিবো, কিন্তু আল্লার পয়গাম্বরর আদর্শ এবং সুন্নতত্তুন এক চুল পরিমাণ যদি ফিছে যা ফরে, আল্লার পয়গাম্বরর সুন্নত ছাড়িবল্লা রাজি। হাটহাজারী মাদ্রাসা যেত্তে নতুন প্রতিষ্ঠা অইয়্যে, 1901 ইংরেজি, আজিয়াত্তুন 124 বছর আগে, 1901 ইংরেজিত হাটহাজারী মাদ্রাসা অইয়্যে। জাগা হম, জাগা ন আছিল। মাদ্রাসার ছাত্র অলে পেশাব পায়খানা ইন সাইত্তো দে বাইরে আরেক গিরিস্তর জমিনত। জমিনর মালিক হাটহাজারী মাদ্রাসার বানি মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাইহিরে যাইয়েরে বিচার দের। হুজুর, অনর ফুয়া অলে তো আঁর জমিন শেষ গরি দের। কেন গরে? হদ্দে পেশাব গইত্তে গইত্তে বাঁশ গরি ফেলাইয়্যে। পায়খানা গইত্তে গইত্তে ঠেলাই ফেলাইয়্যে। মানা গরি কি অনর ফুয়া অলরে। মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহি আলাইহি, যিবা হাটহাজারী মাদ্রাসার বানি অলর একজন, জমিনর মালিকরে হদ্দে, এডে যে হাটহাজারী মাদ্রাসার ফুয়ায় গরি গিয়ে ইয়ানর হনো ডকুমেন্ট আছে না, দলিল আছে না? যেহানো গিয়া গরি ন ফারে না? পেশাব পায়খানা জমিনত যেহানো গিয়া তো গরিত ফারে। ইন যে হাটহাজারী মাদ্রাসার ফুয়ায় গরি গিয়ে ইয়ানর ডকুমেন্ট কি, দলিল কি? জাগার মালিকে হদ্দে, দলিল ছাড়া হতা ন হইর আঁই, দলিল আছে। হদ্দে কি দলিল? হদ্দে বাইরর হনিকিয়ায় গইল্লে ইন আলাদা চিনা যায়, এডে অইন্য কিছু ন থাইলেও সিগারেটর অথবা আবুল বিড়ির ফুঁদইন্যা ফা যায়। আর হাটহাজারী মাদ্রাসার ফুয়ায় গরি গিয়ে দে ইয়ানর বড় দলিল অইয়্যে দে, যেই যেই জাগার মইধ্যে তারা পেশাব পায়খানা গরি গিয়ে, এডে তিন্না তিন্না মেডির দলা দেহা যার। উন বলে সুন্নত দে, ইতারা আমল গরের। জাগার মালিকে যেঁত্তে হতা ইয়ান হইয়্যে, মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহি আলাইহি, যিবা হাটহাজারী মাদ্রাসার প্রতিষ্ঠাতা অলর মইধ্যে একজন, চোগদি বলে ফানি বাইর অই গিয়ই, অ ভাই, এত বড় হতা কেনে হইলি? এ হতা এক্কা গরি কিয়ামতর ময়দানত আল্লার সামনে হইত ফারিবি বলি আঁর লাই ওয়াদা গর। আঁই নিজর হাতে যাইয়েরে সমস্ত পায়খানা বেগ্গিন ফরিষ্কার গরি দিয়ুম। হাটহাজারী মাদ্রাসার ছাত্র অলে পেশাব পায়খানা গরিবার সতিও আল্লার পয়গাম্বরর সুন্নত মাইন্যে। এ হতান যদি তুঁই আল্লারে সাক্ষী দও, আঁই এদিক্কিন হষ্ট গরি মাদ্রাসা গরি দে ইয়ান সার্থক অইবো। মাদ্রাসা গরনর উদ্দেশ্য অইয়্যে দে পেট ফালন নয়, মাদ্রাসা গরনর উদ্দেশ্য অইয়্যে দে আল্লার নবীর সুন্নতরে জিন্দা গরন। সুবহানাল্লাহ। চার রুকন দীন আমদ বেগুমাঁ রোশন জমির। চার রুকন দীন আমদ বেগুমাঁ রোশন জমির। আঁ হাবিব ও আঁ আজিজ ও আঁ জমির ও আঁ হামিদ। আল্লার পয়গম্বরর সুন্নতরে যথাযথভাবে জিন্দা গরন, সুন্নতরে সমাজত প্রতিষ্ঠা গরন, ইন অইয়্যে দে দেওবন্দ মাদ্রাসার মূল উদ্দেশ্য অইয়্যে দে এত্তেবায়ে সুন্নতে রসুল। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি এক জাগাত সফর গরের। মাঝফথর মইধ্যে ভাতর টাইম অইয়্যে, ভুক লাইগ্যে। এক্কান উটলত ঢুক্যে, উটলত, রেস্টুরেন্ট, হোটেল। ঢুকিয়েরে এডে তো বেগ্গিন চিয়ার টেবিল। এহন জিরির মোহতমিম সাব রহমতুল্লাহ আলাইহি চিয়ার টেবিলত ভাত ন হায়, নিচে বই হাইয়ে। কিয়া? চিয়ার টেবিলত হঅন কি হারাম দে না? এই ফতোয়া ফুছার লাইতো। জিরির আহমদ হাসান সাব যাইয়েরে হঅদ্দে, ওয়া, এডে তো চিয়ার টেবিল আছে, আঁই তো চিয়ার টেবিলত হানা ন হাই, আঁরে নিচে দিত ফারিবা না? আঁর তো এক্কান আজিনওয়াল আছে দে, ইয়ানরে দস্তরহানা বানাইয়েরে আঁই নিচে বই হাইত ফারিয়ুম না? আর একজনে বড় গরি মাতি উইট্যে, হঅদ্দে তো চিয়ার টেবিলত বই হঅন হারাম নাকি? হঅদ্দে হারামর দালালি নাই ন চিনি, রসুলে জিন্দেগিত ন হাই দে, আঁইও ন হাই। যারা আশেক আছে, ইতারা ফতোয়া ন তোয়ায়। রসুলে জিন্দেগিত ন হাই, এতল্লাই আঁইও ন হাই। দিত ফারিবা না? হঅদ্দে হ না, তুই আর কি গরিবি? নিচে বইয়েরে হানা হার। হ্যাঁ, জিরি মাদ্রাসার প্রতিষ্ঠাতা, 1910 ইংরেজিত জিরি মাদ্রাসা প্রতিষ্ঠা অইয়্যে। 1910 ইংরেজি। নিচে যেত্তে হানা হার, হানা হাইবার সুন্নত নিয়ম, সুন্নত তরিকা অইয়্যে দে হানা ইন এন ভাবে হঅন, বইয়ানিও এভাবে অন, যাতে উগ্গুয়া গোলামে বইয়েরে মালিকর নিয়ামত হার, ইয়ান প্রকাশ ফায়। অনে মনে গরিগিয়ন নাকি? এই যে ভাতর গরাস মাইত্তে লাইগ্যন। চইলুন হডে আছিল, ধান রুইয়্যে হনে, জালা বিছানা হডে আছিল, বেইয়্যন যে অনে গরাসর মইধ্যে দিতে লাইগ্যন, খেতি হনে গরিগিল, ফানি হনে দিল, ফাঁস হনে দিল, বেইচতে হনে গেইয়্যে, কিন্যে হনে, রাইন্দে হনে, এক্কা গরি বেইয়্যনর এক্কান টুরা অনর গরাস ফইয্যন্ত আনিবল্লাই হদুক্কুন মাইনষর আতায় আল্লাহ হাজ গরাইয়্যে, ইন বেগ্গিন আল্লাহ প্রদত্ত দান নয় নে? ইন কেনে চিয়ার টেবিলর মইধ্যে ঠেং লারি লারি হাইবা? হারাম নয়, হাইত ফারিবা, অসুবিধা নাই। কিন্তু আদব অইয়্যে দে, নিচে বইয়েরে এন ভাবে হঅন, আঁই উগ্গুয়া গোলামে হাইদ্দে মালিকর হানা, ইয়ান বুঝা যা ফরিবো। জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহি যেত্তে এভাবে হানা হার, বেগ্গিন ফুসি আসি হার, আড্ডি টাড্ডি চুঁই হার। ঢাহাদি বলে দুয়া জেন্টলম্যান, ভদ্রলোক, ইতারা বইয়েরে ডেন আতে সিগারেট হার, বাঁ আতে চা হার। সিগারেট হন আতত? আল্লাহ, ন মাতর দে। চা বাঁ আতত। জিরির মোহতমিম সাবে যেত্তে হানা ফিনা ফিলেট টিলেট এব্বে ফুসি আসি হাদ্দে ইন দেইক্যে, ইতারা ঠেসেরাইয়েরে হঅদ্দে, ও মৌলভী সাব বাজি, অনরার দেশত কুত্তায় কি হায়? দেইক্যন? অনরার দেশত কুত্তায় কি হায়? ইয়ান হইয়েরে ঠেস মাইল্লো দিয়া, ঠেসেরাইলো দে। মানে এনগরি কিয়া হঅর, কুত্তার লাইয়ো ন রাহর, এন হইলো দে। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই, ইবা তো হনুকিয়ারে ন ডরায়। কিয়া? ইবা অইয়্যে দে আল্লাহর পয়গম্বরর সচ্চা আশেক। যারা নবীর সচ্চা আশেক অয়, নবীর সুন্নত পালনে ইতারা হনুকিয়ারে ভয় ন গরে, হনুকিয়ারে ন ডরায়। ساری دنیا ہو مخالف ورنہ پھر کچھ نقصان ہے، ساری دنیا ہو مخالف ورنہ پھر کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے۔ মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই যেত্তে ওই জেন্টলম্যান ভদ্রলোকে হিট দিয়েরে হতা হইয়্যে, সাথে সাথে জোয়াব দেদ্দে, হদা আঁরার দেশর কুত্তায় কি হায় হইতারনি? আঁরার দেশর কুত্তায় ডেন আতে সিগারেট হায়, বাঁ আতে চা হায়। ওই নিয়া দাদা, আঁরার দেশর কুত্তায় সিগারেট হায় দে, চা হায় দে। যেন প্রশ্ন গরি কি উত্তরও দে। তাইলে নবীর সুন্নত ফালন গরিবল্লাই যেদিক্কিন গেইল ফুনা ফরিগিয়ে, এদিক্কুন হুরইয়ো আঁরা না হাই, এরফরও আঁরারে হয় দে বলে আঁরা নবীর দুশমন। কেন লাগে? নবীর দুশমন। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, যিবার নামে বশরতনগর মাদ্রাসার নামকরণ গরিগিয়ে রশিদিয়া মাদ্রাসা। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, উজুরর এক ভক্ত, উজুরর এক মুরিদ, হজত্তুন আইয়েরে বলে হদুন খেজুর দিয়ে উজুররে হাইবল্লাই, উজুর, উন অনল্লাই এন্নি দিয়ে মদিনা শরীফত্তুন। মাওলানা গঙ্গুহি রহমতুল্লাহি আলাইহি খেজুর উন হাইয়েরে বলে বিচি যুন আছে খেজুরর দানা, উন বলে বালুশর নিচে রাই দিয়ে। মেডিত ন ফেলায়, বালুশর নিচে। যেঁত্তে খেজুর বেগ্গুন শেষ অইয়ে, হাদেমরে ডাইয়েরে হদ্দে উন এক্কা গরি রইদর মইধ্যে ভালা গরি ফুয়া। যেঁত্তে রইদর মইধ্যে ভালা গরি ফুয়াই ফেলাইয়ে, তহন বলে হাদেমরে হদ্দে উন ভালা গরি ফিছি ফেলা, ভালা গরি ফিছি ফেলাইয়ে। ফিছিয়েরে হদ্দে উগ্গুয়া শিশাত ভরিয়েরে আনলা আনগই। হাদেমে বলে শিশাত ভরিয়েরে আইন্যে। মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি, ইবা হত বড় আল্লাহর পয়গম্বরর আশেক সয়া। রশিদ আহমদ গঙ্গুহি হইয়েরে গেইল দে অ ভাই, রশিদ আহমদ গঙ্গুহির দিলত নবীর হদিক্কিন মুহাব্বত সয়া। ওই খেজুরর দানা উন ফিছিয়েরে এত্তুন বলে ইন লই লইয়েরে চোগর মইধ্যে সুরমা ব্যবহার গরের, সুবহানাল্লাহ। হাদেমে হদ্দে, কিরে হুজুর, দুনিয়ার মইধ্যে সুরমার অভাব অইয়ে দে না? অনর লক্ষ লক্ষ মুরিদান, হাজার হাজার অনর ছাত্র, হ্যাঁ, মদিনা শরীফত আছে দে, মক্কা শরীফত, বিদেশত আছে, অনে হইলে অনল্লাই বুলি সুরমার ফাআর ন ফাটাইবো না? খেজুরর দানা হদুন ফুয়াইয়েরে, উনরে ফিছিয়েরে, উনর গুরি ইন দিয়েরে কি অনত্তুন চোগর মইধ্যে সুরমা দিয়া ফরের? দুনিয়াত সুরমার অভাব অইয়ে দে না? মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হদ্দে, সুরমার অভাব অইয়ে দে নয়, খেজুর উন যেদিন আঁরে দের, এদিন দিবস্যত ইবায় হইয়ে দে, উন অইয়ে দে মদিনা শরীফর খেজুর। মদিনা শরীফ মানি যেডে আমার নবী অবস্থান গরের, মদিনা শরীফ মানি যেই মদিনার অলিয়ে গলিয়ে আমার নবীর কদম মুবারক ফরিগিয়ে, এইল্যা পবিত্র নবীর শহরর খেজুরর দানা উন আঁই হাইয়েরে যদি জমিনর মইধ্যে মালা মারি, উন যদি মানুষর ঠেঙর তলে ফরে, আল্লাহর নবীর বেহুরমতি ন অইবো নে? এতল্লাই নবীর মুহাব্বতর হারনে আঁই খেজুরর বিচি উন ফুয়াইয়েরে ফিছিয়েরে সুরমা হিসাবে চোগত ব্যবহার গরি দে। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ এতল্লাই ইতে রাজি আর মরিয়েরও অমর, ইতারার শরীর লুকাই গিয়ে দে, ইতারার আলোচনা, ইতারার হতাবার্তা আইজো ফইয্যন্ত আছে। হারন কি? ইতারা দুনিয়ার মইধ্যে সব কিছু ত্যাগ গরিয়ে নবীর আদর্শ ত্যাগ ন গরে। সুবহানাল্লাহ। এত্তেবায়ে সুন্নতে রসুল, নবীর আদর্শরে প্রতিষ্ঠা গরিবল্লাই এই দারুল উলুম দেওবন্দর ভিত্তি। 3 নম্বর, 1866 ইংরেজিত মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি দেওবন্দ মাদ্রাসার ভিত্তি দে। 3 নম্বর টার্গেট অইয়ে দে এলায়ে কালিমাতুল্লাহ, আল্লাহর জমিনর মইধ্যে আল্লাহর কলমারে বুলন্দ গরন, আল্লাহর জমিনর মইধ্যে আল্লাহর আওয়াজরে উঁচু গরন। ইয়ানো দারুল উলুমর চাইর উদ্দেশ্যর এক্কান উদ্দেশ্য অইয়ে দে এলায়ে কালিমাতুল্লাহ। 4 নম্বর অইয়ে দে তাআল্লুক মাআল্লাহ, বন্দাল্লাই আল্লাহল্লাই সম্পর্ক গরি দন। বন্দা যেঁত্তে আল্লাহল্লাই সম্পর্ক অইবো, বন্দাল্লাই যেঁত্তে মালিকল্লাই সম্পর্ক থাইবো, বন্দা ইবা দুনিয়াত যে হনো জাগাত যাইবো, জাগা ইন বেগ্গিন আবাদ অই যাইবো। সুবহানাল্লাহ। এই চাইর উসুলরে সামনে রাহি দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা অইয়ে দে। এহন বলে ভারতত আলটিমেটাম দিয়ে দে। দেওবন্দ মাদ্রাসার দেবাল তেবাল সহ বুলডোজার লই যাইয়েরে 1 মাসর ভিতর উল্ডাই দিবো। যেঁত্তে নিজত্তুন উল্ডিবার খিয়াল অয়, ন মাতর, নিজত্তুন যদি উল্ডিবার খিয়াল অয়, হুরার মঅত বলে হাঁছা অইলে বোঁয়া ফাল্লা হইজ্জা দে। হুরার মঅত যদি হাঁছা অই যাগই, ইতে আন্দোলন গরিবো দে হাল্লাই? বোঁয়া ফাল্লা। দারুল উলুম দেওবন্দ মাদ্রাসা, আঁই একটু আগে হইলাম দে, যিয়ানর ভিত্তি হার ইশারায় অইয়ে দে, আল্লাহর নবীর ইশারায় অইয়ে দে। গতানুগতিক প্রতিষ্ঠান ন। خود ساقی کوثر نے رکھی میخانے کی بنیاد یہاں، تاریخ مرتب کرتی ہے دیوانوں کی روداد یہاں۔ یہ علم و ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ کوہسار یہاں دب جاتے ہیں، طوفان یہاں رک جاتے ہیں، اس کاخ فقیری کے آگے، اس کاخ فقیری کے آگے شاہوں کی محل جھک جاتے ہیں، شاہوں کی محل تو جھکتے ہیں، خود شاہ یہاں جھک جاتے ہیں۔ ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ امداد رشید و اشرف کا یہ قلزم عرفاں پھیلے گا، یہ شجرۂ طیب پھیلا ہے، یہ شجرۂ طیب پھیلا ہے، تا وسعت امکاں پھیلے گا۔ یہ علم و ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ خورشید یہ دین احمد کا عالم کے افق پر چمکے گا۔ خورشید یہ دین احمد کا عالم کے افق پر چمکے گا۔ یہ نور ہمیشہ چمکا ہے، یہ نور ہمیشہ چمکا ہے، یہ نور برابر چمکے گا۔ ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ কিয়ামত ফইজ্জন্ত চেষ্টা গরিত ফারিবা দে। দারুল উলুম দেওবন্দ নয়, দারুল উলুম দেওবন্দর হনো শাখার এক্কান ইট উজু যদি চোখ দিলে, দারুল উলুম দেওবন্দ উজু চোখ দিলে, আঁই মনে গরি দে এদিনত্তুন গজওয়ায়ে হিন্দর মাধ্যমে পুরা ভারতবর্ষ মুসলমানে শাসন গরিবো ইনশাআল্লাহ। جو شمع یقیں روشن ہے یہاں، وہ شمع حرم کا پرتو ہے۔ اس بزم ولی اللہی میں، اس بزم ولی اللہی میں تنویر نبوت کی زو ہے۔ یہ علم و ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، سر وہ یہاں مینارہ ہے۔ ہے عزم حسین احمد سے بپا ہنگامۂ گیر و دار یہاں، شاخوں کی لچک بن جاتی ہے، شاخوں کی لچک بن جاتی ہے باطل کے لیے تلوار یہاں۔ یہ علم و ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ اسلام کے اس مرکز سے ہوئی تقدیس عیاں آزادی کی، اس بام حرم سے گونجی ہے، اس بام حرم سے گونجی ہے سوبار اذاں آزادی کی۔ یہ علم و ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ আল্লাহ দারুল উলুম দেওবন্দরে হেফাজত গরুক, আমিন। যেডে 200 বছরর ইংরেজ সরকার, সমস্ত ক্ষমতার মালিক, সমস্ত প্রশাসন ইংরেজর পক্ষে, এই জাগার মইধ্যে দারুল উলুম দেওবন্দর সূর্য সন্তান সৈয়দ হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি ব্রিটিশর বিরুদ্ধে যেত্তে সমাবেশর ঘোষণা দিয়ে, ব্রিটিশে হঅদ্দে, حسین احمد مدنی کو جہاں کہیں بھی پایا جائے، اسے قتل کر دیا جائے۔ ক্রস ফায়ারর অর্ডার হুসাইন আহমদ মদনীর উঅরে। ব্রিটিশর বিরুদ্ধে সমাবেশ, হুসাইন আহমদ মদনী আই ন ফারিবো। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি কাফনর হঅর এক্কান লই, হাঁদত কাফনর হঅর। আঁরা তো রুমাল ঢুলাই দি। হনো দাম আছে না? কাফনর হঅর ঢুলা ফরিবো, তই দাম অইবো না। কাফনর হঅর হাঁদত লই যারগই। শারিদ অলে হঅদ্দে, হুজুর, অনে ন যাইয়ন, অনে তাইলে দ্বীনর আরো বউত ফায়দা অইবো। হাজার হাজার ছাত্র অলে বুখারী শরীফর দরসত্তুন অনত্তুন উপকৃত অইবো, অনে কেনে যাইবান? ইংরেজ সরকারে প্রকাশ্য ঘোষণা দিয়ে দে, অনরে দেহনর সাথে সাথে ক্রস ফায়ার গরি দিবো, অনে ন যাইয়ন। মৌলানা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি শারিদ অলরে হঅদ্দে, আঁর উস্তাদর ফোঁয়ারে, আঁই মাল্টার জিয়লর মইধ্যে আছিলাম দে, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহি। প্রত্যেক দিন রাতিয়া আমার উস্তাদরে ইংরেজর মিলিটারির পুলিশ অলে আঁর উস্তাদরে এক জাগার মইধ্যে লই যাইতো, আঁরে যাইতো ন দিতো। মৌলানা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি চিন্তা গইত্তো, আঁর উস্তাদরে হডে লই গেল। শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহিরে রিমান্ডত লই যাই, লুয়ার শিক গরম গরি, কুমরর সমস্ত গুস্ত বেগ্গিন ঝরাই ফেলাইয়ে। শুধুমাত্র ইংরেজর পক্ষে উগ্গা ফতোয়া দিবার লাই। কিন্তু শাইখুল হিন্দ রহমতুল্লাহি আলাইহি নিজর সমস্ত কুমরর গুস্ত বেগ্গিন ত্যাগ দিয়ে ইংরেজর পক্ষে ফতোয়া দিবার লাই রাজি ন অয়। সুবহানাল্লাহ। شاد باش ای شاد ضیای سرزمین دیوبند، شاد باش ای شاد ضیای سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হঅদ্দে, আমার উস্তাদরে শেষ গরি দিয়ে, তারফরও ইংরেজর লাই আপোষ ন গরে। আঁই বুখারী শরীফ ফরাইয়ুম বালা হতা, ইন আইয়েদ্দে ফরে। আঁরে সমাবেশত যাইবাল্লাই বুলি তোঁয়ারা বাধা ন দিয়ো। আঁর হাঁদর মইধ্যে ইয়ান আজি রুমাল লইয়্যি দে নয়, কাফনর হঅর লইয়্যি দে। হয়তো ফিরি আইস্যুম, নইলে এই ইংরেজ সরকাররে বিতাড়িত গরিয়েরে আইস্যুম। ইবার নাম অইয়্যে দে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি। ہے عزم حسین احمد سے بپا ہنگامۂ گیر و دار یہاں، شاخوں کی لچک بن جاتی ہے، شاخوں کی لچک بن جاتی ہے باطل کے لیے تلوار یہاں۔ یہ علم ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ عابد کے یقیں سے روشن ہے سادات کا سچا صاف عمل۔ آنکھوں نے کہاں دیکھا ہوگا، آنکھوں نے کہاں دیکھا ہوگا اخلاص کا ایسا تاج محل۔ یہ علم ہنر کا گہوارہ، تاریخ کا وہ شہپارہ ہے، ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ হদ্দে ইতারা এনে মাদ্রাসা লই বইতে আইয়ে, কি গরিগিয়ে? কি গরিগিয়ে সয়া? আজিয়া যদি সেই ইংরেজর বিরুদ্ধে আন্দোলন গরি, ব্রিটিশ খেদাও আন্দোলন ন অইলে হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং বাংলাদেশ স্বাধীনতার সবচেয়ে বড় মুরব্বি অইলদে ওলামায়ে দেওবন্দ। ওলামায়ে দেওবন্দর নামরে মাইনাস গরি স্বাধীনতার সঠিক ইতিহাস অইতো ন। কেন, কি গরিগিয়ে? সমাবেশত যারগই হোসেন আহমদ মদনী। চারিকিনাদি সমাবেশর চতুর্পাশে মিলিটারি এভাবে বন্দুক ধরি থাইক্কে। হোসেন আহমদ মদনীরে দেইলে মাত্তর সিনা ঝাঁঝরা বানাই ফেলাইবো। কিন্তু এই আল্লাহর বন্দার দিলত হনো ডর নাই। যারগই। মৌলানা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি যেঁত্তে কাফনর হঅর লইয়েরে সমাবেশর স্টেজর মইধ্যে উডি গিয়ই, মিলিটারির প্রধান ইংরেজ সরকাররে টেলিফোন মারি গিয়ে, ওয়্যারলেসত কল মারি দিয়ে, সরকার বাহাদুর, যিবা নিষেধ আছিল ইবা তো স্টেজত আগিয়ই, আঁরা ফায়ার গরি দিয়ুম নে। আল্লায় অন্তর পরিবর্তন গরি দিয়ে। ইংরেজ সরকারর প্রধানে মিলিটারির প্রধানরে হঅদ্দে, আরো দুই এক দিন সসম্মানে থাইতো মনে হইলে খবরদার, হুসাইন আহমদ মদনীর মিক্কা ন চাইস, গুলি মারিবি দূরর হতা, তাড়াতাড়ি সারেন্ডার গরিয়েরে আই যাগই। উন অইয়্যে দে আঁরার আকাবের, উনরে হয় দে ওলামায়ে দেওবন্দ, উনরে হয় দে ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার। خورشید یہ دین احمد کا عالم کے افق پر چمکے گا، یہ نور ہمیشہ چمکا ہے، یہ نور ہمیشہ چمکا ہے، یہ نور برابر چمکے گا۔ ہر پھول یہاں ایک شعلہ ہے، ہر سرو یہاں مینارہ ہے۔ এই হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি এইবারর মইধ্যে চূড়ান্ত পর্যায়র আন্দোলন গরি ইংরেজরে এই দেশত্তুন বিতাড়িত গরি দারুল উলুম দেওবন্দ মাদ্রাসা প্রতিষ্ঠা গরি কাসেম নানুতবি শুধুমাত্র ওই ইংরেজর ষড়যন্ত্রর জবাব দিয়েরে মুসলমান অলর ইমান, আকিদা ইনরে ঠিক গরিবল্লাই। এই দারুল উলুম দেওবন্দ যদি প্রতিষ্ঠা ন অইতো, এতদিন অনরা দেইতেন দে, বর্তমান যারা মানুষরে মাজার পূজারি বানাইয়ে, ইতারা মানুষরে গাছ পূজারি বানাইছে। এই সমস্ত দ্বীনর কিলা ইন আছে দে। আর নইলে এতদিনে মানুষ গাছরে পূজা গইত্তো, বাঁশরে পূজা গইত্তো, ইয়ে যেভাবে মাজাররে পূজা গরে। আল্লাহ। এতল্লা কিয়ামত ফইজ্জন্ত এই সমস্ত এদারা, এই সমস্ত মরকজ, ইনরে আল্লাহ কবুল গরি লইবো। ইন কেনগরি চলিবো দে ইন অনে জানতেন। বউত কে মনে গরে দে, হদে ইন চলাইবাল্লাই বেশি এলম লাগিবো ফান লাগে, বেশি যোগ্যতা লাগিবো ফান লাগে, কিচ্ছু ন লাগিবো। ফটিয়া মাদ্রাসা চঅ, হযরত কদিম সাহেব হুজুর রহমতুল্লাহ আলাইহি মউত। বেচারা চোগত্তু ন দেহে। দস্তহত গরের দে এক জাগাত, আঁই নিজে দেইক্যি দে। নূর এক জাগাত, ইসলাম আর এক জাগাত। দস্তহত গরি চোগে ন দেহে। বোর্ডিং সুপারে যাইয়েরে হঅর দে, হুজুর চইল নাই। হনো বতে রাতিয়া দিত ফাইজ্জুম দে, হালিয়া সকালে ফোয়া অইস্যে তা ফরিবো। 5000 ফোয়া। কদিম সাহেব হুজুরে হঅর দে হাদেমরে, হঅর দে তুই লুডা উয়া হন্না চাস, বদনা উয়া, বদনা ফানি ল। অই যাওয়া। চইল নাই বুলি হইলে বেকে ন লইতে হইবো। ইবা হঅর দে বদনার ফানি ল, কি? দুনিয়ায় বুঝিবো না হনোদিন? উজু বানাই মসজিদত ঢুকের গই, ফিছদি বোর্ডিং সুপার গিয়ে, উজু হাডে যান দে। চইল নাই হইয়ে দে, অনে গাড়ি লইয়েরে চইলর দোয়ানত না যাইবেন, উজু বানাই মসজিদত কি? কদিম হুজুরে হঅর দে, আঁই দুর্বল মানুষ, চইল আঁই হডে ফাইয়্যুম, আগে কে মালিকরে হোয়া ন ফরিবো না? আঁই এক্কা আগে মালিকরে হইতে যাই। উজু বানাই মসজিদত যে নিয়ত বাইন্ধে, নোয়াজ শেষ অইবার আগে গেইটর মইধ্যে টেরাকে ঠেলের দে, চইলর টেরাক। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ ইন এনে যে হনো মত উগ্গুয়া মুখলেস, এনে যে হনো উগ্গুয়া সুয়ান ধরি, নেংগুরি ধরি বই থাই লইবো। ইন কেনগরি চলাইবো দে ইন, যিবায় পরিচালনা গরের, ইবায়ও ন জানে। অনে যদি বসন নঅর মতন সত্য ফুসাল্লা, মাদ্রাসা ইন অনে কেনগরি চলাইতে লাইগ্যন দে, ইবায়ও হইবো দে, আঁইও ন জানি কেনগরি চলাইতে। ফটিয়া মাদ্রাসার বোর্ডিং মানে ডেইলি দুইয়ান মেজ্জান ন নে? অনে এক্কান মেজ্জান দিবল্লা হবার ফানসাল্লা গরা ফরে, হনে গরু কিনতে যাইবো, হনে চঅল কিনতে যাইবো, হনে মাইনষরে হইবো, হতিক্কিন গরা ফরে। ই চলের কেনগরি? ওই তাল্লুক না আল্লাহ হইদ্দে, আল্লাহর লয় গভীর সম্পর্ক, যেত্তে ফুঁইত্তে উডিয়েরে, চোগর ফানি ফেলাইয়েরে আল্লাহর হাঁছে দরহাস্ত জমা দে, এনে অটোমেটিক এত্তুন যাইয়েরে ফটিয়া মাদ্রাসাত হঅর গই দে। হতা আঁক্কা ইতারারে 100 বস্তা চইল দিতাম, কেন হঅ? শুন শুনি। আমেরিকাত্তুন উগ্গুয়া গোয়েন্দা সংস্থার মানুষ আইস্যে, বুখারী সাব যেত্তে ফটিয়া মাদ্রাসাত আছিল। আঁরার উস্তাদ হাকিমুল ইসলাম ওয়াল মুসলিমিন আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহ। ইয়ে যেন হাকিমুল ইসলাম, এন হাকিমুল ইসলাম। আমেরিকার গোয়েন্দা সংস্থার মানুষ ইবা ফুসার লদ্দে, হদ্দে হুজুর, অনরার মাদ্রাসা কেনগরি চলে দে? হড়িয়ে টিঁয়া লয়? হদ্দে উগ্গুয়া গোফন ব্যাংক আছে। আমারে ইতে বলে হাতা হলম লইয়ে। গোফন ব্যাংক ইবার নাম কি? হদ্দে তাল্লুক মা আল্লাহ। ইতে তুঁই বেহামি কে লেইক্যি লেইক্যি। হদ্দে ইবা হঁত্তে খুলে দে? হদ্দে রাইতর 3টা বাজে। ওই। তো ইবার চাবি কি? হদ্দে লা ইলাহা ইল্লাল্লাহ। তো কিয় নিয়ে? তাহলে এই সমস্ত এদারায় যতদিন থাইবো, চোগর ফানিওয়ালা আহলুল্লাহ বাইর অইবো, তাহলে ইনর সম্পর্ক রাখবো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। মাদ্রাসারে কবুল গরুক। আঁরার জামে ইসলামিয়া ফটিয়ার সম্মানিত মুহাদ্দিস এবং জামে ইসলামিয়া ফটিয়ার কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব আল্লামা কাজী আখতার হোসেন আনোয়ারী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, বয়ান অইবো। অল্প টাইমত যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আসসালামু আলাইকুম।